059090. 안녕하세요. 주식투자 방법에 관한 전자책이 나왔습니다. 자세한 내용은 동영상 설명란의 링크에서 확인해 주시면 감사하겠습니다. 이번에 소개할 종목은 미코입니다. 미코, 은, 는 동사는 1999년 설립된 반도체 부품 전문 기업으로 동사 및 종속회사는 반도체 사업 부문, 연료전지 사업 부문, 바이오 사업 부문을 영위하고 있음 반도체 사업 부문에서 동사 및 미코 세라믹스는 반도체 및 LCD 장비를 구성하는 부품 제작 코미코는 부품의 세정, 코팅 사업을 영위하고 있음 연료전지 부문은 미코 파워를 통해 고체산화물 연료전지, SOFC 제작을 바이오 부문은 바이오 진단 사업 투자 등의 사업을 영위하고 있음 기업 개요 대시 동사는 1999년 7월에 설립되어 반도체 부품 제조를 주요 사업으로 영위하고 있으며 2013년 8월에 주 코미코를 설립하여 정밀 세정 부문을 물적 분할하였음 대시 사업 부문별로는 반도체 및 LCD 장비를 구성하는 부품을 제작하는 부품 사업과 장비 구성 부품의 세정 및 코팅을 담당하는 세정 사업으로 구분됨 대시 세정과 코팅에서는 다수의 특허 및 원천 기술을 보유하고 있으며 제품 이력 및 품질 관리에 토털 솔루션을 제공하는 등 시장 내 경쟁력 확보하고 있음 재무 대시 주요 고객 사양 반도체 부품 및 세정 슬래시 코팅 관련 수주 증가와 고체 연료전지의 판매 호조 신규 바이오 부문의 매출 기여로 외형은 전년 대비 확대 대시 인건비 증가 등의 판관비 부담 확대되며 영업이익률 전년 대비 하락 법인세 비용 감소에도 금융자산 평가 손실 기록 및 지분법 손실 증가 등으로 순이익 적자 전환 대시 전방 반도체 산업의 업황 부진이 예상되나 세라믹 펄스 히터 출시를 통한 후공정 분야로의 진출과 연료전지 부문의 양호한 성장 등으로 매출 증가 전망 2023년 9월 14일 기준 장마감 미코의 시가 총액은 3860억 원입니다. 시가 총액은 기업 가치로 기업이 가지고 있는 주식의 수 별표 쌓인 현재 주가 입니다. 미코의 시가 총액 순위는 코스닥 201위입니다. 미코의 상장 주식수는 3,341만 6,701은 8주입니다. 미코의 액면가는 500원이고 매매 단위는 한 주입니다. 미코의 퍼은 n-a배이고 추정 퍼은 n-a배이며 동종업계 퍼은 20.29배의 수치를 보여주고 있습니다. 작년 말의 연간 실적을 보면 퍼은 마이너스 4.43배를 보여주었으며 EPS는 마이너스 1,653원을 보여주었고 BPS는 4,503원을 보여주었으며 PBR은 1.63배를 보여주었습니다. EPS는 마이너스 1,733원이고 추정 EPS는 n-a원입니다. PBR과 BPS는 각각 2.70배 4,285원이며 배당 수익률은 n-a%사인입니다. 네이버 증권 기준 투자 의견은 5.1만점의 n-a이며 목표주가는 n-a원입니다. 영업이익은 영업소득 대시 영업비용 으로 영업이익이 크다는 것은 회사가 돈을 잘 벌었다고 생각할 수 있습니다. 최근 영업이익 수치를 보면 439번지억원, 697억원, 643억원입니다. 단기순이익은 영업이익 대시 각종 비용으로 순수이익이라고 생각하시면 되겠습니다. 최근 단기순이익 수치를 보면 281번지억원, 150억원, 마이너스 312억원입니다. 미코의 재물을 보니 상장 폐지 당하지는 않을 것 같네요. 최근 부채비율을 보면 94번지 30%이고 유보율은 963.48%입니다. 부채비율이 상당히 적은 편에 속하는 종목입니다. 유보율이 많은 편에 속하는 종목입니다. 회사의 자금이 많네요. 먼저 금일 국내 지수의 변화를 보겠습니다. 현재 코스피 지수는 2572.89이며 전일 대비해서 38.19 더하기 1.51% 쌓인 상승한 모습을 보여주고 있습니다. 현재 코스닥 지수는 899.47이며 전일 대비해서 16.75 더하기 1.90% 쌓인 상승한 모습을 보여주고 있습니다. 미코의 2023년 9월 14일 기준 장마감 현재가는 11,550원이며 이 수치는 전일 종가인 10,920원보다 630원만큼 상승하는 모습이 나와주었습니다. 최근 오일 종가들의 평균은 11,300원입니다. 금일 종가가 오일 평균보다 높은 가격에 있으므로 단기간 상방이 힘이 있다고 생각해 볼 수 있겠습니다. 금일 미코은 금일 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 금일